สวัสดีครับ สวัสดีสู่ทุกคนที่หันหาเข้ามารับชมช่องยวนไทยบ้านโคกนะครับเนาะ พบพ้อกับผมยามมื้อแลงคือเก่าครับ งัวเข้าคอกแล้วหาเลาะเก็บขี้ลอกเนาะ เห็นแล้วครับนี่ ก้านหนึ่งเนาะ ผมเห็นไปสามก้านแล้วเนาะ ก้านหนึ่งครับเขียวๆ ยังบ่เอาเทื่อครับ เดี๋ยวตอนกลับมาแล้วค่อยมาเอาเนาะ เพราะว่ามันอยู่มอนี้ ไปครับ เบิ่งกันว่ามื้อนี้ได้หอกแกงบ่ อีหลอกนะครับ บางคนบ่ฮู้จักซ้ำอีหลอก อะไรคืออีหลอก อันนี้ผมจำได้ว่าบ่อนนี้มีต้นฮักหวาน มันอยู่บ่อนใดมัน หลงบ่อนแล้วมัน หาบ่เห็น ว่าฮักหวานไปแกงใส่อีหลอก ย่างเลาะหามึงครับ ไฟไหม้เบิดแล้วเด้อครับ ป่ามึงนะ เป็นเบิดแล้วเนาะ เดี๋ยวย่างเลาะเบิ่งต้นฮักหวานครับ มันอยู่ไสครับ นี่ครับ โอ้ บ่ค่อยฮอดครับ มาฝั่งนี้ แสดงว่าคนเชียงฮักหวานเขาก็เลาะเก็บ น่าจะก้าน พวกก้านน้อยเนาะ ก้านบ่ใหญ่คือมื้อนั้นครับ มื้อนั้นผมไปฝั่งพุ้นนั้นก้านใหญ่ แล้วได้หลายเนาะ โอ้ มีก้านหนึ่ง โอ้ แสดงว่ามันก็มาเก็บฮักหวานเนาะ บ่ได้ขึ้นมา มุมนี้เนาะ โอ้ ก้านใหญ่อยู่ โอ้ งาม งาม งามก้านนะ เก็บครับ ไว้เอาแกงนะ เดี๋ยวเลาะกลับครับ ไปเบิ่งคนงานกันอยู่บ้านพุ้นเนาะ เลาะกลับแล้วครับ บ้านแล้วนะครับ ได้หอกแกงอยู่ครับ อีหลอกอะ แต่ฮักหวานเห็นบ่ได้หลาย บ่ได้ ได้น้อยเดียว ลืมเอาถุงยางไปซ้ำนะ ก็เลยถ่ายมา ก้านฮักหวานนะ ได้แกงใส่แล้วครับ อีหลอกน้อยหนึ่งอยู่นะครับ มันเบิ่งความแตกต่าง ผมให้เบิ่ง อีหลอกก้านกับก้าน ก้านนี้ โอ้โห ยาว โอ้โห ก่อน มา ก้านนะ ไงจะเห็นนะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แท่น แท่นที่แปดอีกดอก แล้วเบิ่งก้านนี่ เออ คนละเรื่องเลย เออ ครับ ก็ขอบคุณทุกท่านที่เข้ามารับชมคลิปวิดีโอคลิปนี้นะครับเนาะ หาอยู่หากินตามฤดูกาล วิถีชีวิตคนชนบท คนบ้านนอกเนาะ สำหรับคลิปนี้ก็คือเอี่ยมลาหาจากกันเลยนะครับเนาะ ผมยวนไทยบ้านโคก ก็คือสวัสดีครับ บรรยากาศยามมื้อแลงเนาะ